지상 최대의 여우원숭이 인드리 인드리는 매두괴목에 속하는 대형의 원숭이로 마다가스카르 섬에서 발견됩니다. 큰 눈과 둥근 얼굴을 가지고 있으며 크고 둥근 귀도 특징적입니다. 인드리는 시끄러운 울음소리를 내며 경극적이고 코빈도의 아아아 소리를 내냅니다. 그들의 울음소리는 상당히 높은 주파수를 가지고 있습니다. 이러한 높은 주파수의 소리는 숲속에서 멀리까지 들리며 서로를 찾거나 소통하는 데에 유용합니다. 암컷은 일반적으로 2년에 한 번 정도 임신하며 임신 기간은 약 5개월입니다. 새끼는 출생 후 약 79개월 동안 엄마의 가슴에 붙어다닙니다. 벌목과 화전으로 인한 서식집 파괴, 사냥으로 인해 천마리에서 만마리가량만 남아있습니다.